ง 19 นี่ก็ตังคณะศิษยานุศิษย์ พุทธศาสนิกชนตังหลายก็ไปพร้อมกั๋นตี้หน้าวิหาร หน้าวิหารแก้วฉัพพรรณรังสี เวลา 7 โมง 29 นั้นก็จะได้ประกอบพิธีนะ พิธีพราหมณ์จะได้บวงสรวงเทพยดา และสิ่งศักดิ์สิทธิ์ตังหลายตังภายในวัดเน่อ เสร็จจากหั้นแล้วช่วงตี้สอง พิธีสงฆ์เน่อ เวลา 09.29 น. 9 โมง 29 นะ พระสงฆ์ทรงสมณศักดิ์ 15 รูปเน่อ ขึ้นสู่อาสนสงฆ์ ต่อจากหั้นก็ประธานสงฆ์ก็จะได้ ท่านประธานสงฆ์ก็จะได้จุดเตียนธูปเตียนปู๋จาพระรัตนตรัย พิธีกรก็จะได้อาราธนาศีล ประธานสงฆ์ก็หื้อศีลนะ ประกอบพิธียกฉัตรขึ้นประดิษฐานบนหลังคาวิหารแก้วฉัพพรรณรังสี พระสงฆ์ทั้งนั้นเจริญชัยมงคลคาถา แล้วก็ทำพิธีขอขมาพระรัตนตรัย พิธีกรเปิ้นก็จะได้อาราธนาพระปริตรเน่อ แล้วก็พระสงฆ์ทั้งนั้น 15 รูป พระสงฆ์สมณศักดิ์ 15 รูป ก็จะได้เจริญพระพุทธมนต์สมโภชฉัตรกั๋นต่อไป พระสงฆ์ ประธานสงฆ์ก็จะได้กล่าวสัมโมทนียกถา แล้วก็จะได้ถวายไทยธรรมแด่พระสงฆ์ พระสงฆ์สมณศักดิ์ 15 รูป ก็จะได้ พระสงฆ์ทั้งนั้น พระสงฆ์ก็จะได้อนุโมทนา แล้วก็ประธานสงฆ์ก็จะได้ประพรมน้ำพระพุทธมนต์ พระสงฆ์ทั้งนั้นฉันภัตตาหารเพลอันเป็นเสร็จพิธี นี่ อันนี้หมายความว่าเปิ้นจะมีก๋านยกยอดฉัตรเน่อ ยกยอดฉัตรกั๋นในวันตี้ 6 เป๋นวันติ๊ดวันออกกรรมนั่นปอดีเหาะ แล้วก็ตึงยอดฉัตร ยอดฉัตรนี่เก้ายอดตวยกั๋นเน่อ ตี้วิหารแก้วฉัพพรรณรังสี ตี้ปู๊นเน่อ สำนักสงฆ์ห้วยพระเจ้า ไปตางบ้านแม่เดือนเพ็ญครับปู๊นน่ะนะ สันป่าตอง อันนี้ก็ตางแม่เลี้ยงบัวพินก็ฝากประกาศมาตวยเน่อ ขอบคุณเน่อ ตุ๊ลุงก็ประกาศไปแล้ว พวกเจ้าก็เอาตางกำเนาะ เอา ต่อไปก็เข้าสู่ในก๋านสนทนารอบสอง ศรัทธาญาติโยมตังหลาย ชั่วโมงตี้สอง ชั่วโมงสุดท้าย มาสนทนากับท่านพระอาจารย์เอาหลัก ปัญโญนันท์ ซึ่งเปิ้นก็มาจากวัดสันเหมิงเนาะ อ้าว พระอาจารย์ ตอนกลางวันนี่เป๋นจาใดพ่องครับ ก็มาอู้มาจ๋าเนาะ ครับผม ก็เป๋นตี้ว่าถูกอกถูกใจ๋กับศรัทธาญาติโยม ครับ กั๋นแต่ว่าเปิ้นกิ๋นเปิ้นตานเปิ้นก็จะได้ฮู้ ครับ ว่าเวลาเฮากิ๋นเฮาตานเนี่ย ซำเตื้อก็ไปตาน เอาไปไว้เก๊าไม้สะหลีพ่อง เอ้ย มันถูกอย่างเด้อเนาะ มันบ่ถูกอย่างครับ คือเอาต๋ามหั้นน่ะ แต่ว่ามันบ่มีความหมาย เอาต๋ามก็ต๋ามบ่ได้ มันก็เหมือนมีเตื้อนึ่ง อันนี้ผม ครับ เจอกับตั๋วผมเองครับ ครับ หลวงลุง ผมเจอกับตั๋วผมเองนะ แปลว่า ผมไปฮับ เปิ้นมีงานสลากวัดนึ่ง คือผมบ่เอ่ยจื้อวัดเปิ้นละ คือว่าเปิ้นมีงานสลากพัด แล้วทีนี้ผมก็ไป แล้วทีนี้มีโยม โยมท่านเนี้ย เปิ้นก็ใค่ตานแต๊เน่อ เปิ้นเอาไปหาตุ๊เจ้าตี้ไหน บอกว่าตุ๊เจ้าตี้เปิ้นลงรถมานะ ครับ ไปปรากฏว่าตุ๊เจ้าเปิ้นบ่ฮับ ตุ๊เจ้าบ่ฮับสังฆทานของโยม ก็บ่ฮู้นะ ผมก็บ่ฮู้ว่าเหตุผลกลใดเหมือนกั๋น เพราะหยังอันพระคุณเจ้าตังหลายถึงบ่ฮับไทยทานของโยม โยมเปิ้นจะถวายตานก็ โอ้ บ่ได้อยู่ จะขึ้นวิหาร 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 จ๋นมาเถิงองค์สุดท้ายก็คือผม อ๋อ ซึ่งผมไป โยมก็จะลู่มาตานตี้ผม ในวันนั้นนะผมก็กระเดียกกระเน่อโยม ขอกำเดียวเน่อ ขออันขึ้นวิหารกำเดียว แล้วกระเดียกอาตมาจะมาปั๋นปอนหื้อ นี่เนาะ ปรากฏว่าโยมเปิ้นก็น้อยอกหมองใจ๋ว่าเยียะหยังเถิงพระคุณเจ้าตังหลายเถิงบ่ฮับ บ่ฮับของกิ๋นของตาน บ่ฮับเส้นสลาก บ่ฮับสังฆทานนะ ของโยม แต่ผมฟั่งแต๊ๆ นะ เพราะว่าผมจะต้องไปเอาปอน ผมจะต้องไปฮับปอนก่อน ผมจะต้องไปตานครัวก่อน ผมก็บ่ได้มีเจตนาจะแกล้งโยมอะ หรือว่าผมก็จะไปฮับ ไปตานครัวเหียก่อน ปรากฏว่าผมปิ๊กมาเนาะ ปรากฏว่าโยมแกไห้ โยมแกไห้ออกมาเลยบอกว่า วันนี้ถ้าหากว่าบ่มีพระคุณเจ้าจะฮับของโยม โยมจะเอาตำตี้ต้นไม้สะหลีเนี่ย โยมจะเอาตำตี้โคนไม้เนี่ย แกก็เกือบจะเอาวางตี้โคนไม้หั้นนะ ปอดีว่าผมลงวิหารมา ผมก็มาหาแกตี้ต้นไม้หน้าวัด แกก็บอกว่าแกจะเอาสังฆทานยองไว้นี่ ก็เลยบอกว่า โยม โยมเอาไปยองไว้นี่จะมีความหมายหยัง จะมีประโยชน์หยัง บ่มีใผฮับของเจ้าสักคน ท่านอาจ๋ารย์ บ่มีใผฮับของเจ้า เจ้าก็จะเอาตำเนี่ย หื้อเตวบุตรเตวดาได้ฮับ เตวบุตรเตวดาเปิ้นก่ำลังฮับของกิ๋นของตานนี้ไป ผมก็เลยบอกว่า บ่มีประโยชน์หรอกโยม เอามานี่ จะปั๋นปอนหื้อ มา เอามา ยกจากต้นไม้นั้น ยกมาจากต้นไม้นั้น แล้วก็เอามาถวายอาตมา อาตมาจะปั๋นปอนหื้อ จะไปมีความหมายจาใด โยมเอาตำหั้นก็คือตำหั้นนะกะ ก็เดียวกับหมาไปตื๊ดเหีย ก็เดียวกับหมาไปตื๊ดเหีย หยังไปตื๊ดเหียก็หมดท่าแหละ กูตื๊ดมึงตื๊ด เหลียวเตียวลูกยำเตากะเนาะ มันก็ไปมี ผมก็เลยปั๋นปอนหื้อแก แกบอกว่า โอ้ย ดีละ เหลือองค์สุดท้ายตี้ฮับเส้นสลากฮับสังฆทาน ก็ผมก็บ่ฮู้เหตุผลกลใดเหมือนกั๋น พระคุณเจ้าตังหลายบ่ฮับของแก ผมก็บ่ฮู้ แต่ผมไปปั๋นปอนหื้อแกก็ไห้ออกมา จากนั้นแกก็บ่ลืม แกก็เลยบ่ลืม บ่ลืมว่าครั้งนึ่งเนี่ยผมเกยฮับสังฆทานของแก อันเนี้ยเหมือนกับว่าตี้เฮาเป๋นของกิ๋นของตาน เฮาเอาไปตำหั้นอย่างตี้ในธรรมว่าแป๋งหิ้งไว้ มันก็มีความหมาย ฉะนั้นต้องผ่านไปรษณีย์บุญนะ ไปรษณีย์บุญก็คือใผ ไปรษณีย์บุญก็คือพระสงฆ์องค์เณร หมู่เฮาเนี่ยปั๋นปอน พระสงฆ์เณรเฮาเนี่ยปั๋นปอนเป๋นไปรษณีย์ เขาจะได้ฮับหรือไม่บ่ได้ฮับ อย่างน้อยก็เป๋นความสบายใจ๋ของญาติโยมนะครับเนาะ แม่นๆ แต่ ครับ โอ้ อันนี้ถูก ถูกละ ก็เอาไปตำไว้หั้น แล้วก็เปิ้นปีติตี้เปิ้นน้ำต๋าเปิ้นออกแล้วนะเนาะ ครับ เพราะว่าพระสงฆ์ตังหลายนี่เปิ้นบ่ใจ้ว่าปฏิเสธก็ แต่ว่าเปิ้นจะฟั่งฟ้าวไปทำพิธีบุญวิหารเนี่ยเนาะ ครับ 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 มันคงจะเป๋นอย่างอั้นนะครับเนาะ แล้วก็พอดีเปิ้นได้ปอน แล้วก็ โอ้ สร้างความปีติจ๋นว่าน้ำไห้น้ำฮ้องออกมา ครับผม แล้วก็อันนี้แถมอย่างนึ่งตี้ ครับผม เปิ้นจั่งถามมาเนี่ย ครับ ท่านพระอาจารย์เอาหลัก เปิ้นว่าตาน ตานหื้อแม่งัวตั๋วควายเนี่ย มันจะมีได้ก่อ อย่างเส้นสลากเนี่ย ตานหื้อควายแม่ว่องปู้เบ้อเอ้ยนะ เปิ้นฮักของเปิ้นครับ เนาะ เป๋นความสบายใจ๋ เปิ้นฮักของเปิ้นก็เป๋นความสบายใจ๋ แล้วอีกอย่างนึ่ง งัวตั๋ว แม่งัวตั๋วควายนั้นน่ะ มันเป๋นสัตว์ตี้มีกุณนะเนาะ เป๋นสัตว์ตี้มีกุณกับเปิ้น เป๋นความ เป๋นตี้มีกุณ อย่างว่าเป๋นงัวก็ดี เกยได้ลากล้อ หื้อกับเปิ้น ถ้าเป๋นควายก็ไถนาเก่ง แทบบ่ได้บุบได้ตี๋ เปิ้นฮักของเปิ้น ทีนี้เปิ้นก็มีก๋านตาน ตานขันข้าวหื้อ ญาติโยมจะไปใค่หัวใส่เปิ้นนะ ญาติโยมสะพ่องนี่จั่งใค่หัวใส่เปิ้น เฮ้อ ไปตานหื้องัวหื้อควาย มันจะได้กิ๋นหยังอะ มันเป๋นความสบายใจ๋ของเปิ้น แม่น อย่างอาตมาเนี่ย อย่างตั๋วผมเนี่ย ผมบ่เกยปฏิเสธของโยม โยมเป้ยตานหาใผก็ได้ มาเต๊อะ แต่เฮาก็ปั๋นปอนได้ตังนั้น เฮาเป๋นเนื้อนาบุญ เฮาก็ปั๋นปอนหื้อความสบายใจ๋ บางทีเปิ้นก็มีหยัง มีหญ้าเหียห้าม เจื้อกแค่เส้น เจื้อกแค่เส้น เปิ้นก็มาขอตานหื้องัว งัวแม่เฒ่าเน่อ มันต๋ายเฒ่า เอ็นดูมัน งัวปู๊ เกยได้เลี้ยงได้ดูมัน เอี่ย ขายไปแล้วก็เอ็นดู ก็ขอตาน ขอข้าวหื้อมัน เปื้อความสบายใจ๋ ความสบายใจ๋ ก็บางทีเฮาก็บ่ใจ้ฮู้ บางทีงัวตั๋วนั้นควายตั๋วนั้นอาจจะไปเป๋นเตวบุตรเตวดา หรือว่ายังเป๋นสัตว์เดรัจฉานมาเกิดแถมอยู่ เฮาก็ยังบ่ฮู้เหมือนกั๋น แต่เฮาทำหื้อเปิ้นสบายใจ๋ครับ อันนี้หมายความว่า สัตว์ตี้เฮาเกยเลี้ยงดูปู๋ปาด เป๋นก๋านตี้ว่าใจ๊งานเฮาได้นะเนาะ ครับ อันนี้ยังมีจีวิตจิตใจ๋นะ แถมรายนึ่ง ผมก็เกยไปกล่าวตี้หั้นตี้นี่เนาะ ครับผม มีศรัทธาคนนึ่งเนี่ย ทำบุญอุทิศแม้แต่มีจีวิตวิญญาณเนาะ ตานไปหารถอีซูซุคันเก่า ความสบายใจ๋เนาะ ความสบายใจ๋ เปิ้นได้ร่ำรวยกับรถคันนั้น ครับ ก็เหมือนกับลูกข้าวแป้งอะ ครับ อันหลวงลุงเกยได้ฟังก่อ เรื่องลูกข้าวแป้ง เล่าหื้อหน่อยจะได้ ก็ ตี้หลวงป้อสุเมธธรรมเสวีก็เล่าไปหลายเตื้อเนาะ แล้วก็ลุงหนาน ลุงหนานอาคมก็เล่าไปหลายเตื้อเนาะ อันนี้ผมก็เอามาเล่าสืบไปหำกำ ก็คือลูกข้าวแป้ง ก็คือละอ่อนคนนึ่งอะ ละอ่อน ซึ่งเป๋นหลานของนายอนาถปิณฑิกะเศรษฐี ละอ่อน หลานของท่านอนาถปิณฑิกะเศรษฐีเนี่ย มันฮ้าย มันโซนเนาะ ละอ่อน โซนต๋ามภาษาละอ่อนเนี่ยกะ ปี้เลี้ยงก็ ปอดีว่าพระพุทธเจ้าเปิ้นมาตี้บ้านของท่านอนาถปิณฑิกะเศรษฐี เปิ้น เพราะว่าท่านอนาถนี่นิมนต์เปิ้นไว้ ขอหื้อ ขอนิมนต์พระพุทธเจ้าและก็พระสงฆ์องค์เจ้าเนี่ยมาฮับไทยทาน ฉันภัตตาหารเนี่ย แล้วปอดีก็ปี้เลี้ยงก็เมาห่อข้าวต้มข้าวหนม ห่อข้าวต้มข้าวหนมตวยเยียะกิ๋นตวยอย่างว่านะกะเนาะ เปิ้นปรุงอาหารเยียะกิ๋นอย่างตวย ทีนี้ก็หลานของนายอนาถะเนี่ย เป๋นหลานแม่ญิงกะ ฮ้ายอะเนาะ ครับ ฮ้ายก็ไปล่นเล่น